నమస్తే, వెల్కమ్ టు స్పెషల్ ఇంటర్వ్యూ విత్ చల్ చల్ గుర్రం. సో చల్ చల్ గుర్రం అనగానే ఇప్పుడు ఆల్రెడీ మీరు ఫుల్ ట్రైలర్స్ చూస్తున్నారు. ట్రైలర్ చూస్తుంటే అంటే ఒక్కొక్కసారి నవ్వు వస్తుంది, ఒక్కోసారి కోపం వస్తుంది, ఒక్కోసారి కన్ఫ్యూజన్ వస్తుంది, ఒక్కోసారి అసలు ఏంటిది ఈ కాన్సెప్ట్ ఏంటి అని అర్థం కాక తల బద్దలు కొట్టేసుకుంటున్నాం కదా. సో ఆగండి, నా టెన్షన్ ఆ సస్పెన్స్ అలాగే ఉంచండి. కొన్ని రోజుల్లో సినిమా మన ముందుకు వచ్చేస్తుంది. అంటే ఈ ట్రైలర్స్ తోటి ఒకలాంటి హైప్ తెచ్చారంటే మరి సినిమా ఏ రేంజ్లో ఉండబోతుంది. అయినా నేను కూడా మీకు ఆల్రెడీ ఇంకో డౌట్ పెట్టేసాను, నాకు తెలుసు. సో ఇప్పుడు ఆ డౌట్స్లోంచి కొంచెం అన్న క్లారిటీ తెచ్చుకుందాం. ఎలాగ అంటే మనతో ఇప్పుడు చల్ చల్ గుర్రం టీమ్ అంటే 3 గుర్రాలు అని అలా వద్దు, ఇప్పుడు నా మీదకి వార్ వచ్చేస్తారు. సో ఇది హీరోయిన్స్ అండ్ హీరోస్ ఆఫ్ కోర్స్ మీకు తెలుసు కదా. సో ముందైతే వాళ్ళని ఇంట్రడ్యూస్ చేసుకుందాం. హాయ్ శైలేష్. హాయ్ అంగనా. హాయ్. హౌ ఆర్ యు? ఐఎమ్ డూయింగ్ గ్రేట్, థ్యాంక్స్ నేహా. ఆల్రెడీ గార్జియస్, మాకు చాలా చాలా పరిచయం, అంటే వీళ్ళందరికంటే కూడా మాకు ఎక్కువ క్లోజ్ నువ్వు. సో హౌ ఆర్ యు? Great. Superb. Awesome actually. Nice. You're always awesome Diksha. And especially ee movie la you're looking more different. Yes. Gorgeous. What all what not. Oh my god. So what is that special? Inti nee దగ్గర నుంచి start చేస్తాను. First question. Special ante in this movie I have kind of 2 shades anamata. One is like college goer, koncham young, all of sudden mature character I have to play, like office low. So I have 2 shades in this. One is like cute, bubbly college goer. Then again, second one, full headstrong girl. Headstrong girl. Yeah, okay. Too much of headstrong and lots of attitude. Okay. Yes. That's nice. And ikkada boss, what is this boss? ఏంటి ఆ ట్రైలర్స్ మిమ్మల్ని చూస్తుంటే ఫుల్ ఆన్ డిమాండింగ్, కమాండింగ్, అట్ ద సేమ్ టైమ్ గ్లామరస్. ఏంటి టార్చర్ పెట్టేస్తున్నారు పాపం హీరోని. Really? Really. I play a very glamorous corporate HR woman in the organization, and who the entire organization goes drooling over, in fact, you know. They are like all wooed when this particular girl comes on the floor. Obviously, తప్పలేదు అందులో. So yeah, and she kind of has a liking towards the hero, and so the hero is basically trying to play with both the girls, wherein his motive of life is something different altogether. Okay. Yeah, his motive of life is totally opposite, totally altogether. He has something else as a motive. But the other rest of the people, like, you know, the people who are working in the reception, or people who are working on the floor, or people who are working in the canteen, when this particular girl comes on the floor, they just get wooed, and all the things starts happening and rolling differently, and that's Rati for you. Okay, that's nice. One actually suit అయిపోయింది మీకు. అవునా? Okay, thank you. ఓకే. సో నేను శైలేష్ మీ క్యారెక్టర్ అడగడం కంటే ముందు కూడా అసలు మీ ఫస్ట్ ఆఫ్ ఆల్ మీ జర్నీ తెలుసుకోవాలనుకుంటున్నాను. బికాజ్ ఐ హర్డ్ మీ గురించి లైక్ యూనో కార్ రేసింగ్ అండ్ ఆల్, ఇంటర్నేషనల్ లెవెల్లో యూ బీన్ దేర్, రిప్రజెంటెడ్ ఇండియా అండ్ ఆల్. సో అసలు దెన్ హౌ కమ్ ఆ కార్ ఇలా మూవీస్లోకి ఎలా తిరిగింది? కార్ తిరగలేదు, కార్ ఆపేశారు యాక్చువల్లీ మధ్యలోనే. బట్ బేసిక్లీ ఏంటంటే కార్ రేసింగ్ గెలిచిన తర్వాత when I was national champion, I was giving some interviews on TV. సో ఆ ఇంటర్వ్యూస్లో నేను టీవీకి సరిగ్గా ఫేస్ చేయట్లేదని, సరిగ్గా మాట్లాడట్లేదని, మీ అబ్బాయికి టీవీ ఎలా చూసి మాట్లాడాలో తెలియదు, మీరు నేర్పించకపోతే ఎలా వదిలేస్తారని someone complained to my dad. ఓకే. సో that's how it started. అప్పుడు సత్యానంద్ గారి గురించి కనుక్కొని I went and got trained under him. బట్ మైన్ వాజ్ అన్ ఆన్ అండ్ ఆఫ్ కేస్ అనమాట. ఎందుకంటే ఆయన దగ్గర ట్రైనింగ్ అవుతూ ఉంటే యూజువల్గా 3 months మొత్తం ఆయన దగ్గర ఉండాలి. ఓకే. సో యూజువలీ వెన్ ఎవర్ సమ్మన్ గోస్ ఫర్ ద కోర్స్ 3 months ఆయన దగ్గరే ఉండి, అండ్ ఎవ్రీ డే మార్నింగ్ ఎవరు క్లాస్కి రాకుండా క్లాస్ స్టార్ట్ చేయరు. సో నా వల్ల అందరూ ఇబ్బంది పడతారు, లేకపోతే అందరూ, అది బేసిక్లీ కీప్స్ ఇట్ కామన్ ఫర్ ఎవ్రీ వన్ అనమాట. అండ్ ఇట్స్ లైక్ చైతన్య కాలేజ్, మార్నింగ్ 9 నుంచి ఈవినింగ్ 5 వరకు. చైతన్య నారాయణ టైప్స్ లో ఉంటుంది అన్నమాట. మార్నింగ్ 9 నుంచి ఈవినింగ్ 5 వరకు ఉంటుంది. He'll make everyone write down notes, he'll make everyone read everything and everything. So I was the exception in that case. నేను డ్రాప్ ఎప్పుడు వెళ్ళలేదు. I was the exception in that case అనమాట. నేను రేసింగ్ అంటూ every 2-3 weeks I used to travel to Europe. Okay. So I used to bunk his class, go, come back, tell him sorry. చెప్పేసి I used to take extra classes separate. I finished that 3 months course, I think over 9.5 months. Oh my god. డబుల్ కూడా కాదు, ట్రిపుల్. So I literally went to his class with 3 batches అనమాట మధ్యలో. I know a lot of people over there. So after that, I think ఇది back in 2012. Okay. So that's long time back. After that మళ్ళీ నేను రేసెస్ చేశాను. 2013-14 రేసెస్లో ఉన్నాను. 14 మధ్యలోని ఐ కేమ్ బ్యాక్ టు వైజాగ్ ఒకసారి, అండ్ సత్యానంద్ గారి నుంచి కాల్ వచ్చింది, శ్రీకాంత్ అడ్డాల గారు ఇక్కడ ఉన్నారు బాబా, ఒకసారి వస్తారా క్లాస్కి అని. అప్పుడు నాకు ఇంకా ఆయన పేరు కూడా తెలియదు, ఇంకా నో ఐడియా. ఐ మీన్ మూవీస్ తెలుసు, మూవీ డైరెక్టర్ అంత సీరియస్ గా తెలియదు. సో ఐ వెంట్ దేర్. అప్పుడు ఆయన చూసిన తర్వాత ఈ వాజ్ లైక్ కమ్ టు హైదరాబాద్ అండ్ ఈ సినిమా గురించి మాట్లాడదాం. దట్స్ హౌ ఐ గాట్ ఇంటూ ముకుందా.
ఓకే వితౌట్ ఎనీ క్లూస్ ఆర్ ఎనీథింగ్. ర్యాండమ్ గా ఆయన వచ్చారు, సత్యానంద్ గారు చేయమన్నారు, సమ్మన్ ఎల్స్ సజెస్టెడ్ దట్ చేయండి ఏముంది అన్నారు. సో అలా స్టార్ట్ చేసింది అంతే. ఓకే ముకుంద సినిమా రిలీజ్ అయిన తర్వాత ఈ ప్రొడ్యూసర్ని కలిసాను, రాఘవయ్య గారిని, దాని తర్వాత మోహన్ ప్రసాద్ గారిని డైరెక్టర్ని కలిసాను. వాళ్ళు వచ్చి స్టోరీ చెప్తే బాగానే ఉంది చేద్దాం అన్న. సో ఇట్ జస్ట్ కెప్ట్ ఆన్ గోయింగ్ అంతే. ఐ టుక్ లైఫ్ హౌ ఇట్ కేమ్. ఓ వావ్. ఓకే అంటే చిన్నప్పటి నుంచి ఎప్పుడు కూడా నేను అర్థం చేసుకున్నా, అరే హీరోలాగా ఉన్నారు, నువ్వు ఎప్పుడు హీరో అయిపోతావు ఇలా అంటే సినిమాలు చూసి అందరూ డైలాగులు చేస్తారు, డైలాగులు కొడతారు, అన్ని అవుతాయి. బట్ అవుతానని కానీ సినిమాకి చేద్దామని కానీ దట్ వాజ్ నెవర్ అన్ ఇంటెన్షన్. అసలు ఎప్పుడు అనుకోలేదు. మీలాంటి వాళ్ళని చూస్తే దేవుడి మీద కోపం వస్తుంటుంది శైలేష్. ఎందుకు తెలుసా, మేమందరం హీరోలు అయిపోదాం, హీరోయిన్లు అయిపోదాం కష్టపడుతుంటే మాకేమో ఛాన్సులు రావు, మీరేమో ఏం కాకుండానే ఛాన్సులు వచ్చేస్తాయి. దట్ వి ఆర్ లిటిల్ లక్కీ అంతే. యాక్చువల్లీ ఆ టైంకి అప్పుడు వైజాగ్ లో ఉండడం, ఆయన కలడం, అది జస్ట్ హ్యాపెండ్ అంతే. నథింగ్ వాస్ ప్లాన్డ్. ఓకే దట్స్ నైస్ యాక్చువల్లీ. సో ఇప్పుడు నుంచి నేను కూడా ప్లానింగ్ చేసుకోవడం స్టాప్ ప్లాన్. అండ్ ఇప్పుడు ఈ సినిమాలో మీ క్యారెక్టర్ గురించి చెప్పండి. ఈ సినిమా ఇస్ బేసిక్లీ చల్ చల్ గుర్రం అనేసరికి, దో ద టైటిల్ ఇస్ లిటిల్ డిఫరెంట్, ఇది బేసిక్లీ మోరల్ వాల్యూస్ గురించి. సో వీ హ్యావ్ మెనీ పీపుల్ ఇన్ ద మూవీ కదా, వీ హ్యావ్ అరౌండ్ 35-36 ఆర్టిస్ట్స్ ఇన్ వర్కింగ్ ఇన్ ద మూవీ. There's no father, mother, sister, brother. ఈ రిలేషన్స్ ఎవరు లేకుండా ఆల్ ఆర్ ఎంప్లాయీస్ ఆర్ ఫ్రెండ్స్ ఆర్ దే ఆర్ జస్ట్ ఫ్రెండ్స్ బేసిక్లీ. దే ఆర్ జస్ట్ అక్వైంటెన్సెస్. అంటే ఈ మూవీ మొత్తంలో అసలు ఎటువంటి రక్త సంబంధాలు No. ఫాదర్ మదర్ ఎవరికి ఫాదర్ క్యారెక్టర్ గానీ మదర్ క్యారెక్టర్స్ గానీ అవేం లేవు. No brothers, no sisters. ఇంట్లో జరిగే సీన్స్ కూడా ఏం లేవు. There's nothing that The only happens. common factor that you probably want to find out in the movie is the hero. He's a common center. He can just he's the epicenter and everything around is rotating New, something different. around him. సూర్యుడు చుట్టూ తిరిగినట్టు అన్ని అలాగా ఇంకా మీ It's all around hero. Very It will different rotate from what around Telugu hero. industry has seen so far all this while. Absolutely, because I don't think any movie has come so far where there is no relation No between relation. one character Especially that in is being Telugu there in the movies, movie, they are right? always like family Yeah. oriented. drama. ఈ ఇంటర్వ్యూ తోటి మా ఆడియన్స్ కి డౌట్స్ క్లియర్ చేద్దాం అనుకుంటే ఇందులో రక్త సంబంధాలే లేవని ఇంకో పెద్ద డౌట్. Nobody is related. Basically Telugu movies ఎలా ఉంటాయి for sure ఒక family relation ఉంటుంది. But no, nothing. There is emotion. Obviously, there is emotion, but we are trying to make you understand, or people understand, that human relations are not just between blood relations. Okay. There is way beyond. We are not just born into the family and dying with the family. We live our life with everybody around us. Okay. So there is a human relation factor and there is emotion, but there is no blood relation. Okay. That's a twist. చల్ చల్ గుర్రం చలాకి గుర్రం మనిషికి మనసుకి పరుగుల పందెం. సో దీక్ష కమింగ్ టు యూ, ఏంటి ఏదో సాంగ్ లో ఎవరిని తిట్టేస్తున్నావు, ఫుల్ బూత్లు అనేస్తున్నావు హీరో హీరో. హీరోని సో ఒకసారి మేము ఆ డైలాగ్ వినాలనుకుంటున్నాం. స్టూపిడ్ ఇడియట్ ఇంకా నా ఇంట పడుతున్నావా చంపేస్తావు. ఓకే So that was college song. That was where he's behind this Sheila, the character which I play. So and when we come back to office episode, then again we get to see each other. So I have a feeling that he's still behind me. Okay. So I was always upset with him in the college days. So I carry the same attitude for him. Like I hate him basically. I hate him in the beginning. Okay. So we have equal attitude, equally. He's a headstrong guy. I'm a headstrong girl. Okay. He has lots of attitude. I show the same. ఇది ఇంట్రెస్టింగ్ గా ఉంది క్యారెక్టర్, చూడాలి ఎలా ఉంటుందో స్క్రీన్ మీద అండ్ ఆల్. ఓకే సో అంగనా, యూనో వాట్ వాస్ ద టఫెస్ట్ థింగ్ అంటే ఈ మూవీ మొత్తంలో నీ క్యారెక్టర్ ప్రకారం? You saw the trailer? There's a song? యా some romantic song, you know, cup of coffee, something I believe. Yeah, it's what you're just seeing is just a few glimpses and the seconds. So we shot it over an Oh my God. almost about extensive 3 days. Okay. And it wasn't difficult. I wouldn't say it was very difficult, because as an artist, if you say things are difficult for us to do, then we shouldn't be, doing. It was not difficult, but it was something very new, because he was the first hero. I even told in the audio function, he was the first hero on screen, though I've done work in other industries apart from Telugu. He was the first hero that on screen I had to romance in that extent. Okay. And inka glamour, because our music director has composed a song with so much of oomph. Yeah. And our director and the dance master wanted so much of chemistry. They just wanted basically so much of sizzle on screen that it should just catch fire. Okay. I was like, sir, are you really serious? We are targeting the family. And it actually came out so beautiful, because the song looks glamorous, and the thin line, the margin that we have to maintain between, the families also should see, and it should not just target the boys or whoever likes the glam factor. So we've kept that in mind as well.
and we've shot the song. But it was a bit jittery for me to start shooting. Okay. But I think I knew of him. He was a good friend throughout. He hasn't been very silent with me. I don't know. He has Oh my God. spoken. Oh yeah. Then I got Maybe because she came much later to the set. Okay. So we started working initially. The office episode started rolling first in the movie. So I used to speak to him. We were friends, but they're like, dude, what's happening? Okay, we have to come on screen with chemistry. But yeah, that was the toughest, or rather, little more challenging part in the movie. Okay. Yeah, the rest of the thing was fine. Yeah, Fine. Okay. Yeah. Nice. Who wouldn't want to play a glamorous girl that all the guys are drooling over? So it was easy for me to do. సో శైలేష్ ఇప్పటివరకు వీళ్ళిద్దరు క్యారెక్టర్ గురించి తెలుసుకున్నాను, కానీ మీ క్యారెక్టర్ ఎంత కన్ఫ్యూజింగ్ క్యారెక్టర్ ఉందంటే, అంటే ఒక డైలాగ్ విన్న తర్వాత ఇంకా క్యూరియస్ అయిపోయాను అనమాట. ఏంటి ఒక్కొక్కరు ఒక జాబ్ చేయడానికి చచ్చిపోతున్నారు. Exactly. స్పెషలీ సాఫ్ట్వేర్లో ఒక్క జాబ్కే చచ్చిపోతున్నారు జనాలు. అంటే కోర్స్ ఇట్ ఈస్ ద టఫెస్ట్ వన్. ఒకటే రెండు జాబులు చేస్తున్నారు. ఏంటండి అసలు మీ క్యారెక్టర్ ఏంటండి మీది? He wants money. He has to earn money. ఫేస్ చూస్తుంటే అస్సలు అలా అనిపించలేదు. మీ ఫేస్ కి మీ అవసరానికి అస్సలు సంబంధం And లేదు. సినిమాలో కూడా అలాగ అనిపించుకుంటే ఇంకా మంచిదే కదా, సో నో వన్ డౌట్స్ మీ. That is the point. సో అక్కడ ఫ్రెండ్ ఒకడు ఉంటాడు, హర్ష. హీ ఈస్ ద ఓన్లీ వన్ హూ నోస్ దట్ ఐఎమ్ వర్కింగ్ ఇన్ 2 companies అనమాట. వాడికి తప్పితే ఇంకెవరికి తెలియదు. ఓకే. సో సినిమాలో అవుతుందంతా కూడా మా ఇంట్లో ఉంటాడు కాబట్టి తనకు షేర్ చేస్తూ ఉంటాను అంతే. సో దట్ ఈస్ వేర్ ద కామెడీ స్టార్ట్స్. బేసిక్లీ తినో కంపెనీలో ఉంటుంది, తిని ఇంకో కంపెనీలో ఉంటుంది. ఓకే. అంటే వీళ్ళిద్దరి కోసం జాయిన్ అయ్యారా? వీళ్ళిద్దరి కోసం జాయిన్ అయ్యారా? No. No. Not exactly. But that we can't reveal that. We should see Yeah, the movie. very smart. Huh? We shouldn't be. We don't know. Maybe you don't know. బాబోయ్, నాకు ఉన్న డౌట్లు చాలా డౌట్ పెట్టకండి. ఓకే. సో మేబీ ఓకే. So it's whether the motive is for the girls or for the money or for some other reason that the movie will tell you. ప్లీజ్ అంగనా, ఆల్రెడీ ఉన్న డౌట్స్ నాకు చాలు. ఒక్కడు కూడా క్లారిటీ రాలేదు ఇప్పటిదాకా. That's what the movie is all about. ఇంకా డౌట్స్ పెంచుతున్నావు తెలుసా? అందుకే ట్రైలర్స్ రిలీజ్ చేస్తారు. Yeah. ఓకే, కరెక్ట్ యాక్చువల్లీ. సో మరి ఏంటి అసలు మీ క్యారెక్టర్ ఏంటి? అంతే. దట్ ఈస్ మోర్ అబౌట్ ఇట్. బేసిక్లీ ఒకళ్ళకి ఒక్కడనే 2 కంపెనీస్లో, ఆ 2 కంపెనీస్ ఒకే బిల్డింగ్లో ఉంటాయి పైపచ్చు. నౌ దట్ ఈస్ ద మెయిన్ ప్రాబ్లమ్. దట్ ఈస్ ద కామెడీ, దట్ ఈస్ ద ట్విస్ట్. ఆ 2 కంపెనీస్లో ఇటు అటు ఎలా పరిగెడతాను అనేది బేసిక్ స్టోరీ అంతా కూడా. To escape from all these. సో బేసిక్లీ ఆ విషయాలు తినికి తెలియకూడదు, తనకి తెలియకూడదు. బోత్ ఆఫ్ దమ్ షుడ్ నాట్ నో దట్ ఐమ్ వర్కింగ్ ఇన్ బోత్ ది కంపెనీస్ కదా. సో ఇద్దరికి తెలియకుండా మళ్ళీ మధ్యలో లిఫ్ట్ లో ఒకటే ఇద్దరు బాస్లు ఒకటేసారి అడ్డుపడతారు. అలా పర్లేదు. సో అలాంటివన్నీ జరుగుతూ ఉంటాయి. సో దట్ ఈస్ వేర్ అవన్నీ దాటుకొని బయటికి రావాలి. సో దట్ ఈస్ ద స్టోరీ. ఓకే. యాక్షన్ సీక్వెన్స్ దగ్గరకు వచ్చేసరికి ఎటువంటి ప్రాక్టీస్ తీసుకున్నారు? బికాస్ దట్ వాస్ నైస్ యాక్షన్ సీక్వెన్స్ అన్ని కూడా. థ్యాంక్ యూ. యాక్టింగ్ వచ్చేసరికి సత్యానంద్ గారు కూడా యాక్చువల్లీ చాలా ఫోర్స్ చేశారు నన్ను. He wanted me to try for movies and what back then. But నాకు I didn't want to get into them because at that time I was actually winning races. ఆ టైంలో యూకేలో ఉండే కదా. యూకేలో గెలుస్తున్నాను రేసెస్ అన్ని. ఐ మీన్ యూకేలో 5-6 రేసెస్ గెలిచాను అప్పుడే. సో గెలిచిన తర్వాత ఐ జస్ట్ వాంటెడ్ టు కంటిన్యూ రేసింగ్ అనమాట. సార్ రేసింగ్ వెళ్ళిపోతాను, ఇది నా వల్ల కాదులేండి, ఎండ్లో తిరగాలి, లైట్లో డాన్స్ చేయాలి. అండ్ మెయిన్ ప్రాబ్లమ్ వాజ్ ద డాన్స్. అది నాకు రానప్పుడు దాని గురించి నేను ట్రై చేయలేను సార్, వదిలేసి వెళ్ళిపోయాను. సో దట్ ఈస్ అలా చేంజ్ అయిపోయింది మొత్తం అంతా. బట్ అగైన్ ముకుందా వచ్చేసరికి దే వాజ్ నో డాన్స్ ఇన్వాల్వ్డ్ కదా. సో దట్ ఈస్ రీజన్ ఐ టుక్ ఇట్ అప్. అక్కడికి వచ్చేసరికి హీరో ఫ్రెండ్ వరుణ్ ఫ్రెండ్ అన్నారు, డాన్స్ ఉండదు అన్నారు. సో డాన్స్ ఉండదు కదా, పర్లేదు ఒక్క పాయింట్ చాలు సినిమా ఓకే చెప్పడానికి. అంతే, డాన్స్ ఉండదు అనేసరికి సరే ఇచ్చేస్తాను అయితే. అలా దట్ ఈస్ హౌ ఇట్ స్టార్టెడ్. ఓకే. ఇప్పుడు మరి ఇంక చేశాను అంటున్నారు, మరి ఏం చేశానో చూడాలి. అండ్ మీతో పాటు ఇప్పుడు నెక్స్ట్ ఇంకా క్యారెక్టర్స్ ఉన్నారు కదా, అంటే రక్త సంబంధం లేని క్యారెక్టర్స్ ఉన్నారు కదా, వాళ్ళు ఎవరెవరు కొంచెం క్యారెక్టర్స్ గురించి చెప్తారా? My combination was only with the hero, I guess. I didn't had any combination, not even. మీకు రక్త సంబంధాలే కదా, నార్మల్ సంబంధాలు కూడా పెట్టలేదు, ఓన్లీ హీరో తో సంబంధం. I had with the entire office staff, Chitti Garu, Banerjee sir. Then few scenes I had. Harsha, then there was Praveen. And Nagbabu garu kuda. Yes, Nagbabu sir had mostly with. So Nagbabu gardi naadi untundi, which is the heart of the story basically. చల్ చల్ గుర్రం చలాది గుర్రం మనిషికి మనసుకి పరుగుల పందెం. ఎస్. సో నేను మాటలో మిమ్మల్ని అడగడమే మర్చిపోయాను శైలేష్. స్టంట్ మాస్టర్ ఎవరు? ఏంటి అసలు దుమ్ము లేపేస్తున్నారు, అన్ని ఎరగొట్టేస్తున్నారు, పలకొట్టేస్తున్నారు ఆ బైక్ ఎంట్రీలో. అసలు ఐడియాలు ఎవరివి? ఐడియా అయితే మా డైరెక్టర్ గారిది. లాస్ట్ లో వచ్చి హీ వాంటెడ్ ఫైట్ ఇన్ ద ఎండ్ అన్నమాట, చిన్నది. ఓకే. సో అప్పుడు చిన్నదా, దుమ్ము లేసిపోయింది. దెన్ రామ్ శంకర గారు వాజ్ ద ఫైట్ మాస్టర్. ఓకే. సో హీ వాజ్ గుడ్. వి వెంట్ దేర్.
ఆ మధ్యలో నాకు కొద్ది భయం వేసింది యాక్చువల్లీ ఇన్ఫాక్ట్ ఏంటి ఎగరమంటున్నారు తాడులు కడతానంటున్నారు ఎందుకు వచ్చింది కొన్ని అనుకున్నా బట్ అగైన్ ఇట్ వాస్ ఫన్ ద ఓన్లీ థింగ్ ఇట్ వాస్ వెరీ హాట్ ఇన్ హైదరాబాద్ అట్ దట్ టైం ఆ టైం చాలా వేడిగా ఉండేది బట్ అదర్వైజ్ ఇట్ వాస్ ఫన్ వర్కింగ్ విత్ హిమ్ హీ వాస్ ఫ్రెండ్లీ ఆయన వచ్చి ఆయన చేసి చూపించేవారు ఇంకా అవసరం అయితే స్టంట్ మా బేసికల్ అసిస్టెంట్స్ కూడా పిలకుండా ఆయనే చేసేవారు ఇలా చేసేయండి మీరు బాగుంటుందని అండ్ హీ హ్యాస్ దట్ ఫైర్ అన్నమాట హీ వాంట్స్ టు డూ సంథింగ్ సో హీ హెల్ప్ మీ అ లాట్. Nice. So, Diksha, we know you're a very nice dancer. Who said that? No, I know. Who said that? You just very nice mass steps, I saw in few movies. No. No, sorry, I'm not a good dancer. Okay, fine. I can manage. Yep. So any choreographers that you Yeah. Choreographer was there. That like college song where he has huge steps and he's behind. Raghu Master choreographed and he choreographed me as well. Like what I have to do and what type of expression I have to give. कहाँ पे गाली देना है, कहाँ पे हाथ उठाना है, types all he choreographed really well. वो तो girls का mannerism है आप वो तो that is very natural. I mean that's what I said. It's very natural. ఆ పర్టికులర్ సాంగ్ కి యాక్చువల్లీ రఘు మాస్టర్ యాక్చువల్లీ హ్యాడ్ టు ట్రైన్ మీ ఫర్ 15-20 days. అవునా? లిటరల్ గా ఐ యూస్ టు గో అండ్ సిట్ ఇన్ హిస్ రూమ్. ఆయన చెప్పాను సార్ నాకు డాన్స్ రాదంటే ఎందుకు రాదు మీకు నేను చేయిస్తాను కదా మీతో అని చెప్పి లిటరలీ వి వెంట్ అండ్ ఆయన ఒక 3 అసిస్టెంట్స్ ఇచ్చి ఎవ్రీ డే ఒక 15 days హైదరాబాద్ లో కూర్చొని వాజ్ లిటరలీ డాన్సింగ్ ఫ్రమ్ మార్నింగ్ టిల్ ఈవినింగ్. ఓ మై గాడ్ 15 రోజులు ట్రైనింగ్ తీసుకున్నాను ఇప్పుడు అర్థమవుతుంది డాన్సింగ్ కష్టాలు ఏంటో. So Raghu Master and then my beat song was choreographed by Pradeep Anthony. So చాలా ఫ్రెండ్లీగా చాలా మంచిగా choreograph చేశారు చాలా. I mean I said that time I was like shooting for some other film. I had whole night shoot here. Day shoot another movie, night shoot this is another movie which I was shooting. Then 5 o'clock pack up was 6 o'clock flight I took. Then I was like sleepy. I didn't sleep at all. So but for that I actually lost lots of weight for the second films and these people were like surprised. What happened? They were looking me like a patient type. Kuch to bimari types they were giving me those looks. I said no this was like tired and not tired. I lost weight particularly for a film. So yes, so I lost lots of weight for second song. And he choreographed. So it's like before after laga kanipistundi. Actually no. Yes, in college song I'm little chubby but in this song actually ऐसा ही होना चाहिए. Okay. Yes. మీకు కొరియోగ్రాఫర్ ఎవరైనా ఉన్నారు? My song was choreographed by Bhanu Master. Nice, awesome masters, And my song was I didn't have the liberty like 15 days. I had one day and they said this is your steps and you have to just oomph him and sizzle and it was like all major steps like what Prabhu Deva sir does. So I was like it's not happening. One day no, this is what you have to do, Angana, you have to do. I was super scared but honestly speaking when I came on the set it all just went with the flow. 3 days he took initiative to dance along for few bits. It made even more easier. Okay. And the other steps when I'm oomping him Yeah, actually It was I actually actually good. entered one day when they were shooting and it was like too much overloaded hotness. they are wonderful. Like every time that I said that so I can't, I mean help me out, and they were there and every time, I mean end of those 3 days my entire body was paining because if you don't really do such heavy moves రెగ్యులర్ గా it happens your body muscles kind of starts cramping. But end of the day when I saw the trailer and I saw the song I'm like yes, paid for it, so I'm done. So it was amazing. So and yeah, Sailesh, me movie locations yakkada they were really beautiful and especially ఏదో తీసుకుంటారు కదా ఏంటది అక్వేరియం ఎవరో ఇస్తారు మీకు నాగబాబు గారు ఇస్తారు. ఓకే, అక్వేరియం సీన్ వెనకాల బ్యాక్ డ్రాప్ అండ్ మోస్ట్ ఆఫ్ ద మూవీ ఇస్ షాట్ ఇన్ హైదరాబాద్ అండి మొత్తం హైదరాబాద్. Yes. ఏం మాట్లాడుతున్నారు Yes. ఊరుకోండి. Actually that's the only beat song which was shot in Vizag. Doesn't look like Vizag but actually a ఒక్క beat సాంగ్ song. వైజాగ్ వెళ్ళాం అండ్ ఫస్ట్ సాంగ్ ఒకటి వైజాగ్ వెళ్ళాం, నా సోలో సాంగ్ ఒకటి వైజాగ్ Yes, వెళ్ళాం. only 2 No songs. మిగతాదంతా way. కూడా హైదరాబాద్. ఎవ్రీథింగ్ ఇస్ హైదరాబాద్ లో అంత గ్రీనరీ ఉందా? There, I mean, Amazing it's interiors indoor and shoot only, amazing. no? అంటే అక్కడక్కడ you could see the outdoor location. మోస్ట్ ఆఫ్ ద షూటింగ్ ఇస్ ఇండోర్ అండి. Indoor, సో okay. Office. రెండు ఆఫీస్ లోని Mostly మోస్ట్ ఆఫ్ ద ఇండోర్ అయిపోయింది. బట్ అదర్వైజ్ అవుట్డోర్ ఆల్సో మా డైరెక్టర్ అండ్ ఎవ్రీవన్ దే మేనేజ్ టు ఫైండ్ గుడ్ ప్లేసెస్. Okay. సో వాళ్ళు ఒక 5-6 days అదే పనిగా తిరుగుతున్నారు అండ్ ఫైనలీ దే So గాట్ it's సమ్ ప్లేసెస్ all because of director. ఎవ్రీథింగ్ ఇస్ డన్ ఇన్ హైదరాబాద్. And also మీ మూవీలో లిరిక్స్ సో చాలా అమేజింగ్, beautiful. ఎస్పెషల్లీ బాబా సైకిల్ సార్ సాంగ్ లో లిరిక్స్ ఒక్కొక్కటి వింటుంటే అరే అవును కదా అని ఎక్స్పీరియన్స్. ఆ లిరిక్స్ అంతా కూడా ఆ సాంగ్ అంతా కూడా బేసిక్లీ
మా డైరెక్టర్ గారు అండ్ వెంగి గారు బోత్ ఆఫ్ దెమ్ సాట్ టుగెదర్ అండ్ రోట్ ద లిరిక్స్ దెమ్సెల్వ్స్. అవునా? what I told you. టూ మచ్ ఆఫ్ టాలెంట్ ప్యాకేజ్ మూవీ ఉంది ఇదంతా కూడా టీమ్ అంతా. సో మోస్ట్ ఆఫ్ ద లిరిక్స్ ఆర్ రిటన్ బై ద మ్యూజిక్ డైరెక్టర్ హిమ్సెల్ఫ్. ఆయన ఓన్ గా రాశారు He కూర్చొని. has done a fab. It's just that there were few corrections or few additions here and there by the director, but he has done a very good job. ఆయన కూర్చొని నేను రాయాలి, నేనే రాస్తాను సార్, నాకు ఇంకోళ్ళు వద్దు, ఎవరైనా తీసుకుందాన్ని నేను చేయను, నేను కూర్చొని చేస్తాను, అట్లీస్ట్ ఈ సినిమా మొత్తం నేను చేస్తాను. సో వీ గేవ్ ద ఆప్షన్, మీరు చేసి పట్టుకురండి అయితే బాగుంటే విల్ కంటిన్యూ ఇట్. అండ్ వెన్ హీ గాట్ ద మ్యూజిక్, ఆయన ఏంటంటే జస్ట్ రాసి పట్టుకొచ్చేవారు కాదు, దాంతోపాటు పాడించేసి మొత్తం అంతా ఆయనే పాడేసి వీలైతే దానికి మ్యూజిక్ యాడ్ చేసి అప్పుడు పట్టుకొచ్చేవారు. ఎవరికి ఏం పని లేకుండా పని మొత్తం పూర్తి చేసుకొని ఫినిష్ చేసి పట్టుకొచ్చేవారు. లిటరల్ గా ఎవ్రీ టైమ్ ఆస్కింగ్ ఫర్ చేంజ్ మొత్తం చేసి పట్టుకొచ్చారు. ఏ రోజు కూడా డైరెక్టర్ గారు నాకు పంపించినప్పుడు కూడా డైరెక్టర్ మోహన్ ప్రసాద్ గారు అప్పుడప్పుడు యూస్ టు సెండ్ మీ దోస్ క్లిప్స్ అనమాట, బిట్స్ అండ్ పీసెస్ అప్పుడప్పుడు. సో ఐ యూస్ టు లిసన్ అండ్ మొత్తం చేసేసారు కదా ఇంకెందుకు పంపిస్తున్నారు అనుకున్నా. సో హ్యాపీ కదా, మంచిగా అలా ఉంటే ఎంత పర్ఫెక్ట్ ఉంటుంది వర్క్, తొందరగా అయిపోతుందో, క్లారిటీ వచ్చేస్తుంది. సో అసలు యాక్చువల్లీ మోహన్ ప్రసాద్ గారితో వర్కింగ్ ఎక్స్పీరియన్స్. ఈజ్ వెరీ గుడ్ అండి. అంటే హీ నోస్ వాట్ హీ వాంట్స్ ఇన్ ద మూవీ. స్టార్టింగ్ నుంచి ఎండింగ్ వరకు లేదు నాకు ఇక్కడ ఇలాగే ఉండాలి, నాకు ఇక్కడ ఇలాగే కావాలి. సో అంటే చెప్తే వింటారు, బట్ హీ ఆల్రెడీ హ్యాస్ హిస్ థింగ్ ఇన్ మైండ్ అనమాట. ఆల్రెడీ ఫిక్స్ అయ్యి అన్ని డీటెయిల్స్ అన్ని కూడా minute details నుంచి everything is monitored and he has gone through 1,000 times I guess before he has done the film. So when we were on the screen, on the sets and set akkadiki vachesariki everything was easy and fast. So Diksha, you tell me, how's your experience with Lovely experience. Working with director is super talented, no doubt, and I told you, no compromise for sure. If he wants something, if he decided something, he wanted. So Angana, you tell me, how's your experience working with your director Ram Prasad garu? He's extremely patient, and you can just get him to the highest level of frustration and you will not be able to, you'll not succeed, you will fail to frustrate him. So just think that the toughest situations and the toughest days have been really easy going and smooth because of our director. So I don't think it can be any better words to explain a director from an artist's mouth. So how much ever the difficult the situation would be, how much ever tough the day is, whatever complication it is, he'll just tell you cool, you know, relax. So Too much. the biggest plus point, movie is different, but then the biggest plus point for an artist to be relaxed and delivering his or her best, bringing out the best from the artist, I think Prasad sir knows the best. So that's him in a nutshell. That's nice. Okay, and thank you so much for coming here. నిజంగా చాలా Pleasure. మీ మూవీ గురించి తెలుసుకుని నాకైతే నిజంగా క్లారిటీ ఏం రాలేదు, బట్ వన్ థింగ్ క్లారిటీ వచ్చిందంటే మూవీస్ గోనా బి సో మచ్ ఆఫ్ ఫన్, ఫుల్ ఎంటర్టైనింగ్ ఉండబోతుంది, ఫుల్ ఆన్, ఐ మీన్ ఫుల్ మజా రాబోతుంది అనేది మాత్రం అర్థమైంది. Yes, obviously. And I'm waiting for that, and wish you very all the best. Thank you so much. Thank you. Thank you. సో వ్యూవర్స్ చూసారు కదా చల్ చల్ గుర్రం. ఓకే, ఇంకా మీకు డౌట్లు ఉన్నాయని నాకు తెలుసు, ఆ డౌట్లు అలాగే ఉంచండి. ఆ డౌట్లలో కూడా ఎంత ఎక్సైట్మెంట్ ఉంది చూడండి. అండ్ మూవీ తొందరలోనే వచ్చేస్తుంది, రిలీజ్ అవుతుంది ఇన్ థియేటర్స్ 28th అక్టోబర్. దివాళీ బంపర్ ఆఫర్గా వచ్చేస్తుంది అనమాట చల్ చల్ గుర్రం అనే మూవీ. అండ్ ప్లీజ్ గో డూ వాచ్. చూసారు కదా వాళ్ళ ఫన్తో పాటు వాళ్ళ కష్టం కూడా ఎంత ఉందో మూవీ మేకింగ్లో, అంత కష్టపడి ఈ మూవీ తీశారు, మన ఎంటర్టైన్ చేయడం కోసం ఆ మూవీ తీశారు. కాబట్టి వెళ్ళి ఓన్లీ థియేటర్స్లో మాత్రమే చూడండి. సే నో టు పైరసీ అండ్ డూ వాచ్ ఇట్. చల్ చల్ గుర్రం. అండ్ దిస్ ఇస్ యువర్ నేహా చౌదరి signing off. Keep watching, keep smiling, and bye bye. Chal Chal Gurram